పిల్లలకి జలుబు దగ్గు ఉన్నప్పుడు వ్యాక్సినేషన్ ఇవ్వొచ్చా? హాయ్, దిస్ ఈస్ డాక్టర్ కృప, పీడియాట్రిషియన్ ఫ్రమ్ హయత్ నగర్. సో ఇమ్యునైజేషన్ స్కెడ్యూల్లో మనం డేట్స్ రాసిస్తే ఆ డేట్ రోజు లేదా ముందు రోజు పేరెంట్స్ అడిగే కామన్ క్వశ్చన్ అనమాట ఇది. జలుబు దగ్గు ఉంది, వ్యాక్సినేషన్ ఇవ్వాలా, డిలే చేయాలా అని. డెఫినెట్లీ ఇవ్వాలి, డిలే చేయకూడదు. డిలే చేయడం వల్ల దాంతో వచ్చే ప్రొటెక్షన్ మిస్ అయ్యి రిస్క్ ఆఫ్ ఇన్ఫెక్షన్ పెరుగుతుంది. అండ్ ఇమ్యునైజేషన్ గ్యాప్ పెరగడం వల్ల ఎక్స్ట్రా డోసెస్ ఇవ్వాల్సిన అవసరం రావచ్చు. సో జలుబు దగ్గు, మైల్డ్ లో గ్రేడ్ ఫీవర్, బేబీ యాక్టివ్గా ఉంటే వ్యాక్సినేషన్ డిలే చేయకూడదు. మరి ఎప్పుడు డిలే చేయాలి అంటే హై గ్రేడ్ ఫీవర్ అండ్ బేబీ డల్గా ఉండడము, ఫుడ్ సరిగ్గా తీసుకోకపోవడము, డీలా పడిపోయి ఉండడము, ఆయాసము ఇలాంటివి ఉన్నప్పుడు మీ పీడియాట్రిషియనే డిలే చేయమని అడ్వైజ్ చేస్తారు. సో డెఫినెట్లీ వ్యాక్సినేషన్ని డిలే చేయకుండా మైల్డ్ జలుబు దగ్గు ఉన్నా కూడా డెఫినెట్లీ ఇవ్వండి. ఐ హోప్ ఇట్ హెల్ప్స్. థ్యాంక్ యూ.